映画の中では歌うシーンはほぼないのでなんでお前なんだと思う人も多いでしょうけどもなんでお前なんだ映画の中では、私が歌うシーンの場面が別にありませんが、何が歌うシーンを歌うのかと思っているのかもしれここで失敗すると歌うシーンじゃない歌うシーンがない奴が急に出てきて歌ってしかも下手くそだと思われると意味がわからないので 정스마스. 여기서 제가 만약에 노래를 부르다가 잘못 부르면은 영화 속에서도 노래 부르는 장면이 없는 애가 나와가지고 못 부르기까지 하느라고 생각하실 수도 있기 때문에 제가 좀 긴장하고 있습니다. <놀람> 네. 마이스. 시드가 너무 다가오니까. 영화들, 영화 에 뜰. 그 집중력을 못 썼다죠. 그럼. 넉비리 시켜 드리겠습니다. 일단 그러면 노래를 부르도록 하겠습니다. 좀 조용한 곡이 많아서 여러분들 영화 보시니까 집중력이 많이 떨어지셨을 텐데요. 편안한 마음으로 들어주시면 감사하겠습니다. 「ノの花を。な so cool 「そばつまずいたって」 day se que... 「時には心焦げつかせ」 シーンでかかっていいたと思います 、네、 장장次の歌はあのー、多分宇宙、えー、が線路沿いを会社を辞めてからとぼとぼ歩くシーンでかかっていた歌だと思います。 그중에서 우주, 우주가 회사를 그만두고 나서였나요? 선로 옆을 터벅터벅 걷던 장면에서 나왔던 드입니다や아서 보겠습니다. 아이리아이네리라는입니다 「口に出すのも情けないくらい」「なくしてしまった思いだけがいつも歌い,いつが」 しまった「君の意味が今日も」 mi nero ma 이제 다 떨어지셨을 것 같기 때문에 마지막으로 좀 신나는 곡을 한곡 하도록 하겠습니다.

「心のままにすれ違う人までつけて」「あこの身も朽ち果てて」「ゆくの苗が残された」 มีมิจฉาขโมยเข้าบุกเข้าอยู่ในรูถ้าไปถึงที่สุดหรือเปล่าไม่รู้แต่ก็ต้องเดิน 果ての世界で」「また惨めな思い出に腰掛けて傷ついた」

¿Te 抜け殻の叫ぶの声が僕を責め立てる時には誰かに臆病者と罵られたって構えやしないさ君が